މި ހަފްތާގެ ހަމަ ވަރަށް މުހިއްމު މެހެމާނެއް. ދެން މެހެމާނަށް މުހިއްމުވާނީ ހަމަ ގައިމުވެސް ބައިވަރު ސިއްރުތަކެއް، ވަރަށް ގިނަ ސިއްރުތަކެއް އެކަމުގެ ތެރޭގަ ހުރެގެން. މެހެމާނެއް ގޮތުން މިފަހަރު މި ގެނެސްދެނީ ފިލްމީ މަސައްކަތުގެ ވަރަށް ފުޅާ ދާއިރާއެއްގަ ވަރަށް ގިނަ ކަންތައްތަކެއްގަ ފުރަގަހުގަ މަސައްކަތް ކުރާ ފަރާތެއް. ހަމަ ގައިމުވެސް ކުރިމައްޗަކުން ނުފެންނާނެ. އެހެންނަމަވެސް ފުރަގަހުގަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ވަރަށް ޒަމާންތަކެއް ވެއްޖެ. އަދިވެސް ހަމަ އެ މަސައްކަތުގައި އުޅެނީ. އެހެންވެ މިހާރު އެބަޖެހޭތާ ސްޓޫޑިއޯއަށް މިހާރު ކުރާނީ ކޮންކަމެއްތޯ ބަލާލަން ވެސް ގެންނަ. އެހެން މިހާ ހިސާބުން އަލީ ރަޝީދަށް އަޅުގަނޑު ދައުވަތު އަރުވާނަން. އައްޔަ ހަމަ ޕްރޮގްރާމަށް ވަރަށް ބޮޑަށް މަރުހަބާ. ފިލްމީ އުދަރެހަށް ތި ހަމަ ވައްޑިއަކީ ބައްދަލުކޮށްލީ ވަރަށް އުފާވެއްޖެ. ހާއްސަކޮށް މި ކޮވިޑް-19ގެ މި ފުރަބަންދުގެ ތެރޭގަ ވެސް ހަމަ ބުނެލީމަ އައިސް ދިނީ ވަރަށް އުފާވެއްޖެ އިނގޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްޑެ މި ބުނެލީ ހަމަ އާންމުންނަށް ވެސް ހަމަ އިނގޭ ގޮތަށް އައްޔަކީ ފިލްމީ މަސައްކަތުގެ ހުރިހާ ކަމެއްގަ ފުރަގަހުގަ ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރާ ހަމަ ވަރަށް ޒަމާން ވަންދެން ގިނަ ބައެއްގެ ހަމަ އިޙްތިރާމް ލިބިފައިވާ ފަރާތެކޭ. އެ ވަރަށް ދުވަސް ވެއްޖެ މިހާރު ދިމާނުވެ ނުފެންނަތާ ވެސް. އައްޔަ މަތިން ހަނދާން ވެސް ނޭނގެ ނޫނެތޭ ކަމެއް. އެކަމް އައްޔަ ކޮށްފަ ހުރި މަސައްކަތުގެ މަތިން ހަމަ ގައިމުވެސް ހަނދާން ހުންނާނެ. ހިތަށް އަރަނީ މިހާރު މަސައްކަތްތަކެއް ފިލްމީ އުދަރެހެއް ވެސް ހަމަ މިއޮތީ ބަދަލުކޮށްލާ ހަމަ އިނގޭ. އެހެންވީމަ ބަދަލުކޮށްލުމުގެ ތެރޭގަ މަސައްކަތްތަކެއް ހަވާލުކޮށްލާ ކުރިއަށް ދާނީ ވެސް. މައްސަލައެއް ނެތް. ކޮބާތޯ މަސައްކަތެއް؟ މަސައްކަތެއް. އައްޔަ މިހާރު ކުލަކުލަ މި ފެންނަނީ. އައްޔަމެން އަބަދުވެސް ކެމެރާގެ މަސައްކަތުގެ ކުލަކުލަ ބެލެންސް ކުރުމުގެ އުޅެނީ. އެހެންވީމަ ކޮންމެސް ފޭވަރިޓް ކުލައެއް ވެސް ހުރެދާނެ. އެހެން މަސައްކަތަކަށް ގޮއްސަ ހަމަ ކުރިއަށް ދާނެ. ކުލައެއް ފުރަތަމަ ނަގާ އިތުރު ވާހަކަތަކަށް ދާނީ ވެސް. ނޫކުލަ. ނޫކުލަ. މި ވެދާނެތަ އެންމެ ގަޔާވާ ކުލައެއް؟ ގަޔާވާ ކުލައެއް ނޫން، އެކަމަކުވެސް ގަޔާވެވިދާނެ. ގަޔާވެވިދާނެ. އަހަ، އައްޔަ މީ މަ ބޭނުންވާ ގޮތެއް މި ވީވެސް އިނގޭ މީގަ. އައްޔަ ދެން މިހާރު ކުރިއަށް ގެންދަނީ ކޮން ޕްރޮޖެކްޓެއްތޯ، ކޮން މަސައްކަތްތަކެއްތޯ ފުރަތަމަވެސް މިއޮތީ؟ މިހާރު ކުރިއަށް މިގެންދަނީ ހުވާކޮށްފަ ބުނާ ޔޫޕެ ޕްރޮޑަކްޝަން، ޔޫޕެ ޑައިރެކްޓަރ. އޭގެ ދެން ޕޯސްޓް ޕްރޮޑަކްޝަން މަސައްކަތާ ކެމެރާ ކުރުމާ އެ މަސައްކަތް މިހާރު ކުރިއަށް މިދަނީ ހަމަ. އެހެން. އައްޔަ ތިވަރަކުން ހަމަ އެއްގޮތަކަސް ވައްޑެ ހިތްހަމައެއް ނުޖެހޭ. މިހާރު ޔޫޕެއާ އެކީގަ އައްޔަ މަސައްކަތެއް ކުރަންޏާ ހަމަ ޔަގީނުން ވެސް އޭގެ ވަރަށް ގިނަ ކަންތައްތަކެއް ހުންނާނެ. މި ފިލްމެއްތޯ، ޑްރާމާއެއްތޯ، މި ސީރީޒެއް ކިހާ ދުވަހެއް ވެއްޖެތޯ މި މަސައްކަތް ކުރާތާ ކޮންބައެއްތޯ މީގަ އުޅެނީ މިހާވަރަށް ދާން ޖެހޭ ވަނގެ. ހިސާބަށް ޖެހޭ ގެންދަން. މި އަސްލުގަ މި 26 އެޕިސޯޑުގެ ޑްރާމާ ސީރީޒް. ދެން މިހާރު ހަމަ ފުދޭވަރަކަށް ގިނަ އެޕިސޯޑްތައް ނެގިއްޖެ. އެކަމަކުވެސް ދެން މި ކޮވިޑް ހާލަތާ ގުޅިގެން ފުދޭވަރަކަށް ދަތިވޭ އަޅުގަނޑުމެން ޝޫޓިން ކުރަން މިހާރު. ދެން މީގަ މިއުޅެނީ މައިގަނޑު ތަރިން ގޮތުގަ ދޮން އައްޔަ، ފުބު، ދެން ޝިޔާ، ޝިފާ، ސައީދު، ނާއްކޮ، ނަތާ، މި ގޮސް ވަރަށް ބައިވަރު ކާސްޓުންތަކެއް ހިމަނާ ޔޫޕެ މީތި ތައްޔާރުކޮށްފަ މިއޮތީ. ދެން މިހާރު މި އަޅުގަނޑުމެން ވާނީ ޓީޒާ ވެސް ރިލީޒް ކޮށްފަ މީގެ ދެތިން ދުވަސް ކުރިން. ދެން މަސައްކަތަށް ބަލާއިރުގަ މި އަޅުގަނޑުމެންގެ ހުޅުމާލޭގަ ޝޫޓް ކުރަމުން މި ދަނީ މީތީގެ. އެއީ މި މާލެއަކު ވެސް ނޫން ހުޅުމާލޭގަ. ދެން ހަމަ ހުރިހާ ކާސްޓުން ވެސް ހަމަ ލޮކޭޝަނަށް ގެނެސްގެން މަސައްކަތްތައް ކުރިއަށް ދަނީ. ދެން އެއީ މައިގަނޑު ގޮތެއްގަ ދެން މިއާ ބުނެލެވޭނެ ވާހަކައެކޭ އަޅުގަނޑު. ވޭން އަޒަލުގަ އަޅާވީ ކީއްވެކަން ނޭނގިފާވީ، ފުން ހަނދާނުން ނިޔާވީ، މިންޖުވުން ދަތިވެފާވީ، އިއްވަދޭން ހިތުގެ ހާލަތް ހިތްނުދޭތީ އިޖާޒަތް ކެތްނުވާތީ ރޮވޭ، ހުވާކޮށްފާ ބުނަން. ވޭނެއް ޔަޤީނެއް މީ ޢިޝްޤު، ޢިޝްޤު އަނިޔާ ތަދާ ދެޔޭ ޢިޝްޤު. ހިތްރޮއްވާ ހިތުގެ މީ ޢިޝްޤު، ޢިޝްޤު ހީކޮށްފި ފަނާ. ވޭނެއް ޔަޤީނެއް މީ ޢިޝްޤު، ޢިޝްޤު އަނިޔާ ތަދާ ދެޔޭ ޢިޝްޤު، ޢިޝްޤު ހިތްރޮއްވާ ހިތުގެ މީ ޢިޝްޤު، ޢިޝްޤު ހީކޮށްފި ފަނާ. ހުވާކޮށްފާ ބުނަން. ކިހިނެއް ބަލާފަ ތި އަނެއް ކާސްޓުން ތި ހޯދީ؟ ކާސްޓުން ހަގީގަތުގަ އަސްލުގަ މި ޔޫޕެ އަޅުގަނޑާ ވެސް މަޝްވަރާ ކުރިން މިކަމުގަ. ދެން މީގަ ވާގޮތަކީ އަސްލު މިދުވަސްކޮޅު ރަށުން ބޭރަކަށް ދެވެނީކީއެއް ނޫން. ދެން ހުރިހާ ވެސް މިތިބީ ހަމަ ވަރަށް ޕްރޮޖެކްޓެއް ނުލިބިފަ ކަހަލަ ގޮތަކަށް އެވޭލަބަލްކޮށް ތިބީ. ދެން އެހެންވީމަ ހަމަ ކޮންމެ ކުއްޖަކަށް ހަމަ ގުޅާލާ ބުނީމަ އެމީހުން ހަމަ އެވޭލަބަލް ޓައިމް ހަމަ މިއަށް ދޭތީވެ. ދެން ޔޫޕެއަކީ އަބަދުވެސް ފިލްމެއް ހަދަންޏާމު ވަރަށް މޭޖަ ކާސްޓެއް ގެންގުޅޭނެ ކޮންމެ އެއްޗެއް ހެދި، ފިލްމެއް ހެދިސް ޑްރާމާއެއް ހެދިސް. ދެން އެހެންވީމަ ޔޫޕެ ބޭނުމީ ހަމަ ބައިވަރު ކާސްޓުންތަކެއް ލައިގެން މޮޅު ލޯބީގެ މުޖުތަމަޢަށް މިހާރު ފައިދާ ކުރާ އަސަރުގަދަ ހަމަ ރޮއްވާލާ ވަރުގެ ވާހަކައެއް މިއީ. އައްޔަ ހަމަ އިތުރު މަސައްކަތަކަށް ދާނަން އިނގޭ. އައްޔަ ކުލައެއް ނަގަން ޖެހޭނެ އަނެއްކާވެސް. މިފަހަރު އޮރެންޖު ނަގާ. އޮރެންޖެއް ދޯ؟ އޮރެންޖު ދެން މި ވަރަށް ކާމިޔާބު ކުލައެއް ގޮތުގަ ގިނަ ބަޔަކު ފެނޭ. އައްޔަ ދެން ހަމަ މި ޑްރާމާ ސީރީޒެއް ވިޔަސް ފިލްމެއް ވިޔަސް ވަރަށް ގިނަ ކަންތައްތަކެއް ހުންނާނެ މީގެ ފަހަތުގަ ކުރަން ޖެހޭ. މިސާލަކަށް ޕޯސްޓް ޕްރޮޑަކްޝަން މަސައްކަތާ، މި ކޮސްޓިއުމް ޑިޒައިނާ، ސެޓް ޑިޒައިން ކުރުމާ، ލޮކޭޝަންސް ކަނޑައެޅުމާ، މި މަސައްކަތްތައް ކިހިނެއްބާ؟ މިހާރު ކޮސްޓިއުމް އަޅުގަނޑުމެން އިންނާނެ ކާސްޓަކަށް ދޫކޮށްލާފަ. ކޮސްޓިއުމް އެމީހުން ސެލެކްޓް ކޮށްފަ ދެން ޔޫއްޕެ އިންނާނީ ބުނެފަ ބޭނުންވާ ސްޓައިލް. ދެން އެއީ ކޮސްޓިއުމް ސެލެކްޓް ކޮށްފަ ދެން މޭކަޕް އާޓިސްޓެއް ވެސް ހުންނާނެ އަޅުގަނޑުމެން މި ކަމަށް ހަމަ އަނެކަ ތައްޔާރު ކޮށްފަ. ދެން މި ލޮކޭޝަންތައް ކުރިން ވެސް މި ބުނީ ހަމަ ހުޅުމާލޭގަ މަގުމަތީގަ ވަރަށް މަދުވާނެ. ހަމަ އެކެ ބޮޑަށް ވީހާވެސް ބޭރަށް ނުނުކުމެ ގޭ ތެރޭގަ ތިބެގެން ވެސް ނަގާލެވޭ ކަހަލަ ގޮތަކަށް މީތި. ދެން ޔޫއްޕެއަކީ މީގެ ރައިޓަރ ވީމަ އޭނަ ބޭނުންވާ ގޮތަކަށް މީތި އުފައްދާލެވޭނެ. އެހެންވީމަ ދެން މި އެޑިޓިންނާ ޑަބިންނާ ވެސް މިހާރު ފުދޭވަރަކަށް ހަމަ ނެގިފަ ހުރި ހުރިހާ އެއްޗެއް ކަހަލަ ގޮތަކަށް މިހާރު ނިމިފަ ހުރީ. ދެން ޑަބިން ވެސް ހަމަ ކުރަން އިނދެފަ މިހާރު ވެސް މި އައީ މި ޔޫއްޕެގެ ވާހަކައެއް ބުނީމަ ހިތަށް އަރަނީ ސްކްރީން ޕްލޭ ވެސް ހަމަ ޔޫއްޕެ. ޔޫއްޕެ، ޔޫއްޕެ. އެހެން. ޔާ. އެހެން ޔޫއްޕެ ހަމަ ވަރަށް މަސައްކަތް މި ފުޅާ ކުރަމުން މި އަންނަނީ ދޯ ޔޫއްޕެގެ މަސައްކަތްތައް. އެހެންވީމަ ދެން އިތުރު ސުވާލަކަށް ހަމަ ދިޔުން ކުރާ އަދި އަހާލަން ބޭނުމޭ. މި ހަގީގަތުގަ މި ސްކްރީން ޕްލޭއެއް ހަދާއިރުގަ ވަރަށް ވިސްނަން ޖެހޭ ވާހަކައިގަ ބުނާ ވާހަކަ މި ގެނެސްދޭން އުޅޭ ކަންތައްތައް ވަރަށް ރަނގަޅަށް އެކަންތައް ގެނެސްދެވޭ ވަރަށް އެކަންތައް ތައްޔާރު ކުރެވޭތޯ. ކިހިނެއް މި މިސާލަކަށް އިތުރު މީހަކު މިހާ ޔޫއްޕެ ކުރި މަސައްކަތެއް ތާ ދެ މަސައްކަތް ވެސް. ތިންވަނަ މީހަކީ އައްޔަ. އައްޔަ ސިފަ ކުރާނެ ކިހިނެއް؟ އެގޮތަށް ގެނެސްދީފަތަ ހުރީ؟ މިހާރު އަސްލުގަ ޔޫއްޕެ ލިޔަނީ ސްކްރީން ޕްލޭ އަސްލުގަ ލިޔަނީ. އެހެންވީމަ ވާގޮތަކީ އެކެއް ޔޫއްޕެ ކެމެރާމަނާ އަޅުގަނޑާ މަޝްވަރާ ކުރާނެ މި ޝޮޓު ބޭނުންވަނީ މިހެންނޭ، މި އެއްޗެއް އިންނާނެ މިހެން. ދެން މިގޮތަށް ވާހަކަ ދައްކާފަ ނެގީމަ އަސްލު ޔޫއްޕެއާ އެއްކޮށް މަސައްކަތް ކޮށްލަން ވަރަށް ފަސޭހަ. އެ ސަބަބަކަށް ވަނީ ޔޫއްޕެގެ ފުރަތަމަ ޑްރާމާ ސީރީޒް މި ޔޫއްޕެ ޕްރޮޑަކްޝަން ތައްޔާރު ކުރާ. ދެން އިއްތިފާގުން އަޅުގަނޑަށް މި ލިބުނީ ކެމެރާ ކުރަން ވެސް. ޔޫއްޕެގެ ދިވެހި ފިލްމް އެދަތުރު އެއީ ޔޫއްޕެގެ ފުރަތަމަ ޑައިރެކްޝަން. އޭތިވެސް ކެމެރާ ކުރީ އަޅުގަނޑު. އެހެންވީމަ މި ވަރަށް ބޮޑަށް ޔޫއްޕެއާ އަޅުގަނޑާ މި އިންނަނީ މި ފިލްމީ ދާއިރާގަ ވަރަށް ބޮޑަށް ގުޅިފަ. އެހެންވީމަ ޔޫއްޕެ އިނގޭނެ އަޅުގަނޑު ހަދާނެ ޝޮޓުތައް ވެސް. ޔޫއްޕެ ހަމަ ބުނެލީމަ އަޅުގަނޑަށް އިނގޭނެ. އެ އިތުބާރު ދެފަރާތުގެ އިނދޭ. އެހެންވީމަ އަސްލު ވަރަށް ފަސޭހަ އެ ޔޫއްޕެ ހަދާފަ އިން ސްކްރީން ޕްލޭ ޔޫއްޕެ ކިޔާދިނީމަ އިނގޭނެ ޔޫއްޕެ ބޭނުންވާ ގޮތް. އެއީ އަސްލު. މީހުން ދެން ވަރަށް އަޑުއަހާލަން ފަސޭހަ، ވަރަށް ހިތްގައިމު ނަމެއްގެ ވާހަކަ ތި ދައްކަނީ. މި ޑްރާމާ ސީރީޒެއްގެ ނަން ހުވާ ކޮށްފާ ބުނަން. ދެން ވަރަށް ރީތި ލަވައެއް އަޑުއަހާ ވައްޑެވެސް. މި ކިހިނެއްބާ އަސްލު މި ލަވަޔާ މި ޑްރާމާޔާ ކިހާވަރެއް ގުޅުމެއް އޮވެދާނެބާ؟ އަސްލު މި ލަވަޔަކާ ނީންނާނެ ހަމަ އެއްވެސް ގުޅުމެއް. ދެން ހަމަ މި ހުވާކޮށްފާ ބުނަމަށް އަޅުގަނޑުމެން އިންނާނެ ހަމަ ތީމް ސޯންގެއް ވެސް ހަދާފަ އަމިއްލަ ރާގު. އެހެންވީމަ މި ހުވާކޮށްފާ ބުނަން އެއީ ވަރަށް ދެން އަޑު އިވޭ ވަރަށް އަޑުއަހާލެވޭ ކަހަލަ ނަމަކަށްވާތީ ޔޫއްޕެ އަސްލުގަ މިއަށް މި ނަން ދީފަ އިނީ. ވައްޑެ ހިތަށް އެރީ އެ ލަވަ ވެސް ހަމަ އަޑު އިވިދާނެ ހަމަ ހިތަށް އަރާ ސުވާލު މި ކޮށްލީ. ދެން ހަމަ ޝޫޓިން ކުރިއަށް ދާއިރު ކޮންމެ ގޮތެއް މި، މިހާރު ކިހާ ހިސާބަކަށް ޝޫޓިން ކަންތައް ދެވިއްޖެބާ އަސްލުގަ؟ މިހާރު އަސްލުގަ މި ގާތްގަނޑަކަށް މި 26 އެޕިސޯޑް ވެފަ މިހާރު އަޅުގަނޑުމެންނަށް ސިކްސް ހަ އެޕިސޯޑް ކޮމްޕްލީޓް ވެވިއްޖެ އަޅުގަނޑުމެންނަށް. ދެން މިހާރު ހަތަކުން ފެށިގެން އަނެއްކާވެސް ކުރިއަށް އަޅުގަނޑު މި ގެންދަނީ ތަރުތީބުން. އެއްޗިތަކެއް މިހެން ނަގާލާފަ އެޑިޓް ކުރަނީ ކޭސް ނޫން. އެ އެޕިސޯޑެއް ނިމުނީމަ، ނިމުނީއޭ މި ބުނާ އެއްޗަކީ ޑަބިން ވެސް ކޮމްޕްލީޓް ކޮށްގެން މި ދަނީ އަސްލު. އެހާ ބޮޑަށް ސުވާލު މި ކުރަނީ މިހާރު މި ދުވަސްވަރަކީ އެކަހަލަ ދުވަސްވަރެއް އުނދަގޫ ދުވަސްވަރެއް ވީމަ ދެން ކޮންތަންތާކު ބާ ތި ކުރަނީ؟ މިހާ އުނދަގޫ ދުވަސްވަރެއްގަ މާގިނަ ތަންތަނަކަށް ނުވެ ދެވޭ ކަރަންޓީން ވާންޖެހޭ 14 ދުވަސްވަރު. ދެން މިހާރު އަޅުގަނޑު ހަމަ ހުޅުމާލޭގަ ހަމަ އެޕާޓްމަންޓެއްގަ ގޭތެރޭ ސީންތައް މި ހުންނަނީ. ދެން މި ފިހާރައެއްވެސް މަގުމަތިވެސް ވަރަށް މަދުވާނެ. ދެން ވަރަށް ބޮޑަށް ބަލައިގެން މީތި މީނދި ހަމަ ހުޅުމާލޭގަ ހަމަ މުޅި ޝޫޓިން އެއްކޮށް ކޮންޓިނިއުސްކޮށް އަނެއްކާ ރޭގަނޑު ވަރަށް ހުއްޓާލަން ޖެހޭ. ރޭގަނޑު ވަރަށް ހުއްޓާ ދެން ރެސްޓޯރެންޓް ސީނެއް ވެއްޖެއްޔާ އަޅުގަނޑު 7 ޖަހާއިރު ނަގާފަ 8 ޖަހަން ވާއިރަށް ނިންމާލެވޭތޯ ބަލަން. ދެން ކުރިން ވެއްޖާމު 10ގަ މިހާރު 8އަށް ނިންމަން ޖެހޭތީވެ އެ ކުރިއަށް ނިންމާލެވޭތޯ ބަލަން އަޅުގަނޑު. ދެން ހަމަ ވަރަށް ގިނަ ބައެއް ހިތުގަ އުފެދިދާނެ ސުވާލެއް އިނގޭ. މި ހަމަ ސުވާލަކުން ސުވާލު އަބަދުވެސް އުފެދޭނެ ދޯ. މި އެންމެނަށް ގޭގަ ތިބިގެން ބަލާލެވޭނެތޯ؟ މި ބުނީ މުޖްތަމަޢު ތެރޭގަ އަޅުގަނޑާ ބައްޕަޔާ މަންމަޔާ ދަރިފުޅާ ބެލޭނެ، ބެލޭނެ. ފެމިލީ ޑްރާމާއެއް. ބެލޭނެ، ބެލޭނެ. ބެލޭނެ. އެ ހަމަ 100% ބެލޭނެ ހަމަ މި ފެމިލީ ޑްރާމާއެއް ގޮތަށް މީތި ފެންނާނެ. 18 ޕްލަސް އަޅުގަނޑުމެން ޖަހާފިނަސް މީގަ ހަމަ ބެލޭނެ ފެމިލީ ޑްރާމާއެއް މި އެއްޗަކީ. މީގަ ނުހުންނާނެ ބޭއަދަބީ ބަސްތަކެއް އަޅުގަނޑުމެން ބޭނުންކޮށްފަ. ހަގީގަތުގަ އައްޔަ މި ފިލްމީ މަސައްކަތުގެ ތެރޭ ކޮންމެ މީހަކުވެސް މަސައްކަތް ކުރާނެ. އެ ސްކްރީން ޕްލޭގަ އެ ގެނެސްދޭ ކަންތައްތަކަކީ މުޖްތަމަޢުގެ އިބުރަތެއް ގޮތުގަ ކަންތައްތަކެއް ގެނެސްދެވޭތޯ. މީގެން މި ޑްރާމާ ސީރީޒުން މީހަކަށް ހާސިލު ވެވޭނެ ކޮންކަހަލަ އިބުރަތެއްބާ؟ މި ދެން މި ކުރި މަރާލާނެ ވަރަށް ބައިވަރު ކަންތައްތައް އެބަހުރި. ހަގީގަތުގަ އަޅުގަނޑުމެން މި އަޅުގަނޑުމެން މިއުޅޭ ހާލު، ގެދޮރުގެ ދަތިކަން، މިހެން ގޮސް މުޖުތަމަޢާ ގުޅޭ ވަރަށް ގިނަ ކަންތައްތައް މީގެ ފެންނާނެ. ޕްލަސް ލޯބިވެސް މިއަށް ވަދެފަ. އެހެން މީ ހަމަ މަސްހުނި، ހަމަ ވަރަށް ބައިވަރު ކަންތައްތަކެއް، ހާދިސާތަކެއް ހަމަ ވަރަށް ބައިވަރު މީގެ އެކުލެވިގެން ވާނެ. އައްޔަ ހަމަ އޮރެންޖް ކުލަ ބަހައްޓާފަ އިތުރު ކުލައަކަށް އިތުރު ކުލައަކަށް ދެން ފެހި ކުލަ އަޅުގަނޑު ނަގާނެ. ނަގާނެ ދޯ. ފެހި ކުލަ މިހާރު ނުނެގި ކުލައެއް. ފެހި ކުލަ ވީމަ، އައްޔަ މި ޑްރާމާއެއް ވިޔަސް ލަވަ ނޫނީ މިއުޒިކް، ބެކްގްރައުންޑް މިއުޒިކް މީ ހަމަ ވަރަށް މުހިއްމު އެއްޗެއް ކަންނޭނގެ. ފިލްމެއް ވިޔަސް ލަވައެއް ވިޔަސް އެކެ އެމޯޝަންސް ގެނެސްދޭނެ ވެސް އެގޮތަށް. އެހެން ބެކްގްރައުންޑް މިއުޒިކްގެ މަސައްކަތްތައް ކޮންބަޔަކުތޯ ކުރިއްޔާ؟ ދެން މީގެ ލަވައެއް ނޫނީ ތީމު ލަވައެއް ހުންނާނެތޯ ކޮންބައެއްތޯ މަސައްކަތް ކުރީ؟ ތީމް ލަވަ އަޅުގަނޑުމެން މި ތައްޔާރުކުރީ ތޭރަވާ. ދެން މީގަ މި ލިރިކްސް ހެދި. ދެން ކުޑައިއްބެ ލައްވާ މިއުޒިކް ހެދި، މިއުޒިކް ކޮމްޕޯސް. ދެން 13 ކިޔާފަވެސް އިންނާނެ. އެ އަމިއްލަ ރާގު. އަމިއްލަ ރާގު. ދެން ބެކްގްރައުންޑް މިއުޒިކް މިހާރު މި ގެނެސްދޭ އެމޯޝަންސްތައް ގެނެސްދިނުމުގަ. ދެން ބެކްގްރައުންޑް މި އަސްލުގަ އަދި މިއުޒިކާ ހަމައަކަށް ނުދޭ. ބެކްގްރައުންޑް މިއުޒިކާ ހަމައަކަށް އަދި އަޅުގަނޑުމެން ނުގެންދަން. އެކަމަކު އެޑިޓިން، ޑަބިން، ނެޗުރަލް ސައުންޑް މި އެއްޗިހި ނިންމަމުން މި ދަނީ. އަދި މި ބެކްގްރައުންޑް މިއުޒިކް ކޮންމެސް ފަރާތެއް ވާނެ އަދި. އަދި އަޅުގަނޑުމެންނަކަށް އެހެން ބުނާކަށް މިހާރު ކޮން ދެން ފަރާތެއް ކަމެއް ދޭނީ. ޔޫޕީއާ ޑިސްކަސް ކޮށްގެން ތަކެއް. ދެން އައްޔަ މި ހަގީގަތުގަ މިހާރުގެ މި މަސައްކަތްތައް ތި ކުރިއަށް ދާއިރުގަ ކޮބާ މި ޓާގެޓެއް އޮންނާނެ ދޯ؟ ކިހާ ހިސާބަކުތޯ މި ކޮޅެއްގަ ޖައްސާގެން ނިންމާނީ؟ އަޅުގަނޑު މި ވިސްނަނީ މި މަހު 15 ހިސާބުގަ. ފަހަރެއްގަ މީތީގެ ދެން މި ބެލުންތެރިންނަށް ޝޮކެއްވެސް ލިބިދާނެ ކަންނޭނގެ. ފަހަރެއްގަ މީތި ހަމަ ޔޫޕެގެ މި ޔޫޓިއުބް ޗެނަލުން ވެސް ފެނުން އެކަށީގެންވޭ. ސަބަބަކަށް ވަނީ އަޅުގަނޑުމެން އަދި ވަކި ޗެނަލްއަކަށް ވަކި އެޕަކަށް ދޭކަށް އަދިއެއް ނެތް. އަދި ހަމަ ރަނގަޅު ފަރާތެއް ހުށަހަޅައިފިއްޔާމު އަޅުގަނޑުމެން ދޭނަން. އެކަމަށް އަދިއެއް ނެތޭ. ދެން ފުރަތަމަ އެޕިސޯޑް ނޫނީ އެކެއް ދޭއް ތިނެއް ވެސް އަޅުގަނޑުމެން ދައްކާލަން އެބަ ހިތަށް އަރޭ. ޔޫޕެސް އެގޮތަށް ނިންމާފަ އެބަހުރޭ. ޔޫޕެގެ މި ޔޫޕެ ޕްރޮޑަކްޝަން ޔޫޓިއުބް ޗެނަލުން އޭތި ލޯންޗް ކޮށްލުން ދައްކާލުން. ދެން އަޅުގަނޑުމެން ޓީޒާސް މި ލޯންޗް ކުރީ ޔޫޕެ މިހާރު ޕްރޮޑަކްޝަން. ޔޫޕެ ޗެނަލް ހަމަ އަނެއް އިންޓްރޮޑިއުސް އަޅުގަނޑު މިއަށް މި ލޯންޗް ކުރީ އިއްޔެ ނޫން އެހަށްދުވަހު. އެހެން. އަނެއް އައްޔަ ހަމަ މި ވަރަށް އުފާވެރި ހަބަރެއް. ހަމަ މަރުހަބާސް ކިޔަންޖެހޭ އޮތީ ފަދަ މުހިއްމު ކަމެއް ކުރިކަން އިނގޭ ހަމަ. މިހާރު ދެން ހިތަށް އަރަނީ ކޯޗެއްބާއޭ، ކޮންޓެންޓްސްތަކެއްބާއޭ ހުންނާނެ ޗެނަލްގަ. ހަމަ އަހާލަން ބޭނުން މި ތިހާ. ދެން މި އަސްލުގަ ވަރަށް ބޮޑު ސަޕްރައިޒެއް ގޮތަށް އޭތި އޮތީ ޔޫޕެސް ބުނެފަ. އެހެންވީމަ ހަމަގައިމު ސަޕްރައިޒް ވާނެ އެ ޗެނަލް، ޔޫޕެ ޕްރޮޑަކްޝަން މި ޔޫޓިއުބް ޗެނަލުން އަޅުގަނޑުމެން ގެނެސްދޭ ކޮންޓެންޓްތައް ވަރަށް ސަޕްރައިޒް ވާނެ ހަމަ. އައްޔަ ދެން ހަމަ ތިހާ ބޮޑު މަސައްކަތެއް ވީމަ ހިތަށް އަރަނީ އިނގޭ އެޕިސޯޑް ޑްރާމާތަކެއް ބޭރު ގައުމުތަކުގަސް ކުރާ ކަމެއް، ރާއްޖޭގަސް ކުރާ ކަމެއް. މި ތިކަމަށް މިސާލަކަށް މަސައްކަތެއް ކޮށް ނިންމާލީމަ ޝައުގުވެރިވާ އިތުރު ބަޔަކު ތިބިދާނެ ބަލަހައްޓަން. މި ބުނި ވިޔަފާރިވެރިއެއް ނޫނިއްޔާ ގަންނަން ބޭނުންވާ ފަރާތެއް. ޝައުގުވެރިވާ ސްޓޫޑިއޯއެއް ނޫނިއްޔާ ޓީވީ ޗެނަލެއް ވެސް ވެދާނެ. ކިހިނެއް ބާ އެކަމާ ދޭތެރޭ؟ އޭގަ ހަމަ މި ދެފަރާތުން އެއްބަސްވާ ހަމަ ރަނގަޅު ވާހަކަ، ވާހަކަ ދައްކާފަ ހަމަ ނަގަންވީ. އޭގަ ވާނެ ގޮތަކީ އަޅުގަނޑުމެން އަދި ހަމަ މި ޕަބްލިކް ކުރަން ދޯ ޑްރާމާއެއް ހަމަ ޓީވީއެމް ވެސް ބޭނުން ވެދާނެ ވެސް ހަމަ ނަގާފާނެ. ހަމަ ޓީވީއެމް ވެސް ބޭނުން ވެދާނެ ހަމަ. އެފަދަ ފުރުސަތެއް ހަމަ ލިބިއްޖެއްޔާ ހަމަ ލިބޭނެ ތި ފަރާތަށް ވެސް ވާހަކަ ޓީމް މޯލްޑިވްސް ވެސް ހަމަ ލިބޭނެ ހަމަ. ދެން މިކަހަލަ ފުރުސަތެއްގަ އަޅުގަނޑު އެ ފުރުސަތު އޭތޯ މި ހޯދީ. އައްޔާ ވަރަށް ބޮޑަށް ތޭންކްޔޫ. ދެން އެކަމު ނިންމާލީކީ ނޫން. އަދިވެސް އެބަހުރި ވަރަށް ގިނަ ކަންތައްތަކެއް. ވޭތުވި ދެ ތަނުގަސް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރި ވާހަކަ މި ފެށިއިރުވެސް މި ދެއްކީ ވަރަށް. ދެން އަސްލު އެ ވާހަކަތައް ދައްކާލަން ޖެހޭ ދޯ. މާޒީވެ ދިޔަ ތަނުގަ މި މީހުން ވަރަށް ގިނަ ތަރިންތަކެއް، ވަރަށް މިވަނީ އަހަރުމެން އެންމެންވެސް ވަރަށް އިޙްތިރާމް ކުރާ ތަރިންތަކެއް ގޮވައިގެން އައްޔަމެން މަސައްކަތްތައް ކުރީ. އޭރުގެ މަސައްކަތްތައް ކޮންމެސް ވަރަކަށް މި ގެންދެވުނު ގޮތަށް އެންމެ ހިތްހަމަ ޖެހޭ ގޮތަކަށް ކުރެވިފަ ހުރި މަސައްކަތްތަކާ އެއްޗެއް މި ގަޑީގަ ބުނެލަން ވަރަށް މުހިއްމު ވާނެ. އަސްލު އަޅުގަނޑު ގާތްގަނޑަކަށް ސްޓާޓު ކުރީ ޓީމް މޯލްޑިވްސްއިން އިނގޭތޯ. އެއީ ޓީމް މޯލްޑިވްސްއިން 1990 ވަނަ އަހަރު އަޅުގަނޑު ކެމެރާމަނަކަށް އުޅެ. ދެން އުޅެފަ ދެން އަޅުގަނޑު ފަރިވާޔާ ޖޮއިންވެގެން ފިލްމު ހަދަން ފެށީ 991 ވަނަ އަހަރު ކެމެރާ ކުރަން ފެށީ. އޭރުއްސުރެ މިހާރާ ހަމަޔަށް އަޅުގަނޑު ހަމަ މި މަސައްކަތުގަ މި ހުންނަނީ. އެހެން ވަރަށް ގިނަ ކެމެރާތަކެއްގަ އަތްލައިފަ ވަރަށް ގިނަ ތަޖުރިބާތަކެއް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ހުންނާނެ. އެކި ޖެނެރޭޝަންތަކަށް ޖެނެރޭޝަންތަކަށް ވެސް އައިސް މިއޮތީ. މިހާރު މިއޮތީ ހަމަ އެންމެ ކޮލިޓީއަށް އައިސް، އެންމެ ފަހުގެ އެއްޗެއް އައިސް ހަމަ 6K ވެގެން ގޮސް 8K ވެސް އެ އަންނަނީ. އެހެންވީމަ އަޅުގަނޑަށް އަސްލުގަ މި އަޅުގަނޑަކީ އަސްލުގަ އޭރުގަ ވެސް ޑައިރެކްޓް ކުރި މީހެއް ނޫން. އެކަމަކު ޕްރޮޑަކްޝަން ސައިޑުން ކެމެރާ ކުރުމާ އެޑިޓް ކުރުމާ މިކަންތައްތައް މި ކުރަނީ. ދެން އަޅުގަނޑު ހުންނާނެ މި ބައެއް ކުދިން ވެސް ދާއިރާއަށް އިންޓްރޮޑިއުސް ވެސް ކޮށްފަ. މިސާލަކަށް އާމިރާމެން އަފީމެން ހަމަ ސީދާ އަޅުގަނޑު ހަމަ ގެނެސްގެން ހަމަ އެމީހުން ލައްވާ ލަވަ ކުޅުވާ ދެން އެގޮތަށް. ދެން އޭރުގެ މަސައްކަތްތައް އަސްލުގަ އަދިވެސް އަޅުގަނޑު ބުނާނެ އޭރު މާ ރަނގަޅޭ އަސްލު. މިހާރު ކުދިންނޭ ތިބުނާ ބޭފުޅުންނަކީ ތަރިންނެއް ނޫންތޯ މިހާރު؟ މިހާރުގެ ތަރިން ހަމަ. ހަމަ މިހާރު ވެސް ތަރިން. މިހާރު ދެން މިވަގުތު ޓީވީން ސީދާ އެމީހުންގެ މަސައްކަތްތަކެއް ނުފެނުނަސް އެމީހުންނަކީ ހަމަ ތަރިން ހަމަ މަސައްކަތްތަކެއް ކޮށްފަ ތިބި ބައެއް. އެހެންވީމަ، އެ އަސްލުގަ އަޅުގަނޑު އަދިވެސް ރެސްޕެކްޓް ވެސް ކުރަން އެމީހުންނަށް އިނގޭތޯ. ރެސްޕެކްޓް ހަމަ ކޮށްގެން އަޅުގަނޑު ދެން މި 13 އަހަރުވީ އަޅުގަނޑު ލަންކާގަ މަސައްކަތް ކުރާތާ، ދިރިއުޅޭތާ، ފެމިލީއާ އެއްކޮށް އުޅެފަ އަނެއްކާވެސް މި ބަދަލުވީ މާލެ. އައްޔަ ދެން ކުރީގަ ހަމަ ޓީވީއެމްގަ އުޅުން ވާހަކަ ތި ދެއްކީ 91އްސުރެ. އޭރުގަ މިތާގަ އުޅޭ މީހުންގެ ފަރާތުން ވައްޑެމެންނަސް ދިމާއިން ބުނޭ ވަރަށް މިހިން ވަރަށް އުނދަގުލުން މިހިން ކޭބަލް ދަމާ މިހާލުގެ މަސައްކަތް ކުރަނީ. އައްޔަސް ހަމަ އެހާލުގަ އުޅެފަ ހުންނަނީ. މިހާރުގަ މިއާ ބަދަލުތަކާ އެކީގަ ކޮބާބާ މިއާ ބަދަލުތަކުގަ ކިހާ ފަސޭހަ ލުއިކަމެއްބާ މިއުޅޭ އައިސްގެން؟ އެންމެ ބޮޑު ފަސޭހައަކީ އޭރުގަ ވެއްޖެއްޔާމު ވީސީއާރެއް އަޅުވަން ފަހަތުގަ އޮންނާނެ މީހަކު. އެ މީހާ އެއްވަރު ވާން ވެސް އެބަޖެހޭ އެހެން ކަންތައްތައް ކުރުމަށްވުރެ. އެކަމް މިހާރު ވެއްޖެއްޔާ ކެމެރާ ހިފަން އެކަނި ގޮސް ހުރިހާ ކަމެއް ވެސް ކުރެވޭނެ. އެ ތަފާތުތަކެއް ހުންނާނެ. ދެން އޭރު ބޮޑު ޓޭޕެއް ނުޖެހޭނެ. މިހާރު ވެއްޖެއްޔާމު ހަމަ ކާޑެއް ލައްވާ މިކަން މި ކުރެވެނީ. ދެން ވަރަށް ބޮޑު ތަފާތެއް ދެއްތޯ މިހާރު. ޝޫޓް ކުރުމުގަ މި ބުނި ކޮލިޓީއެއް ބަލާފަ އައްޔަމެން ހަމަ ވަރަށް ވިސްނާފަ އޭރުގަ ވަރަށް މި ބުނީ އެޑްޖަސްޓް ކޮށްގެންތާ ހުންނާނެ ޝޮޓުތައް ހެދިފަ. އެގޮތަށް ބަލާލާއިރު ކޮބާބާ މިހާރުގެ ކެމެރާތަކަށް ބޭނުންކޮށްގެން ކުރާ މަސައްކަތަށް ބަދަލެއް؟ އަސްލު ހަގީގަތުގަ އޭރުގަ ދެން މި ފެންވަރުގެ ލެންސެއް ވެސް ނުހުންނާނެ. ދެން އޭރާ ބަލާފަ މިއަށްވުރެން ވެސް ފުރިހަމަ އަސްލުގަ އޭރު ކޮށްފަ ހުރި މަސައްކަތް. މިހާރު ވާގޮތަކީ ކެމެރާއަކާ ބޮޑީއަކާ ކޮލިޓީ ވަނީ އަސްލުގަ ލެންސުތަކަކާ. އެކަމް އޭރު ވެއްޖެއްޔާމު އެ ކަންތައް ގެންނަން އެބަ ކެމެރާމަން ވަރަށް މަސައްކަތް ކުރޭ. އެ ރީތިކަން ގެންނަން. އެހެންވީމަ އެ ތަފާތު އަންނާނެ. މިހާރު ވެއްޖެއްޔާމު ޑްރޯން އެރުވީމަ ނެގުނީ. މާ ބޮޑަށް އެ އަނެއް މި އާލަތްތަކަށް ބަރޯސާވޭ މީހާގެ މަސައްކަތަށް. މަސައްކަތަށް. ޑްރޯން އަރުވާލީމަ ހާދަ ރީތި ޝޮޓެކޭ ބުނާއިރު ޑްރޯން ދޯ އެ ޝޮޓު ރީތި ކުރަނީ. ދެން ކެމެރާމަނެއް ހުރެއްޖެއްޔާމު އޭތި ފްރޭމިންއާ އެއްޗެހި ހަދާނެ. ކުރީގަ ވެއްޖެއްޔާ އަޅުގަނޑުމެން ކެރޭނަށް އަރަނީ. ކެމެރާމަން އިންނާނެ ކެރޭންގަ އިނދެގެން ފްރޭމިން ހަދާ ހުރިހާ ކަމެއް ކުރާނެ ދޯ. ވަރަށް މަސައްކަތް ބުރަކޮށް އޭރުގަ މަސައްކަތް. އައްޔަ ދެން ވައްޑެ ހިތަށް ވައްޑެ ދެން ކެމެރާ އެހެން ކޮށެއް ނޫޅެ. އެހެން ނަމަވެސް އައްޔަ ކޮން ކަމަކާ އަސްލު އެންމެ ބޮޑަށް ވިސްނަނީ ޝޮޓެއް ނަގާއިރުގަ؟ އެންމެ ބޮޑަށް ވިސްނަނީ މި ފްރޭމިން ރީތި ކުރަން. ފްރޭމިން ރީތި ކުރުމާ ބޭކާރު އެއްޗެއް ނުދެއްކުމާ ފްރޭމް ތެރޭ ބޭނުންވާ އޮބްޖެކްޓް ދެއްކުމާ. މީއްޗިތައް މިސާލަކަށް އިރުއޮއްސޭ މަންޒަރެއް ދައްކަންވިޔަސް އޭގެ އިންނަ ރީތިކަން އަސްލު ލޮލަށް މި ފެންނަ ރީތިކަން ގެނެސްދެވޭތޯ ބަލަނީ. ބޭކާރު އެއްވެސް އެއްޗެއް އެއަށް ނުހިމަނާ އަސްލުގަ ފްރޭމިންއަށާ މި ކުލައަށާ. އެ އޮބްޖެކްޓަށް ހަމަ ފޯކަސް ކޮށްގެން ކުރިޔަށްދާ ވާހަކަ ދޯ ތިބުނީ. އައްޔަ ދެން ހަމަ މިހާރުގެ ތަޖުރިބާ ހުންނާނެ ފުދޭވަރަކަށް މިހާރުގެ ކުދިންނަށް އަސްލު ކީކޭ ބުނެލާނީ؟ އަސްލު ވަރަށް ރަނގަޅު މިހާރު މި އުޅޭ، މި ނުކުމެގެން މި ރީޖަންގަ މި ނުކުމެގެން މި އުޅޭ ކެމެރާމަނު ހަމަ ވަރަށް ސަޅި ހަމަ މަސައްކަތް. ހަމަ ވަރަށް އުފާވޭ އަސްލުގަ މީހުން އެ ކޮށްފަ ހުންނަ މަސައްކަތްތައް ހަމަ ބަލާލާފަ އަސްލު. މިގަޑީގެ އިންޓަވިއު ކުރިޔަށްދާއިރުގަ ބައެއް ބޭފުޅުން ހިތަށް އަރާނެ އެ އައްޔަ ކުރި މަސައްކަތުގެ ތެރެއިން އައްޔަ އަދިވެސް ފާހަގައެއް ނުކުރޭ އައްޔަ ކުރެވުނު އެންމެ ހިތްހަމަ ޖެހޭ ފިލްމެއްގެ މަސައްކަތަކާ ލަވައެއްގެ މަސައްކަތާ އެގޮތަށް ވައްޑެމެންނަށް ޖެހޭނެ މިގަޑީގަ އަސްލު. އަސްލުގަ އެންމެ ހިތްހަމަ ޖެހޭނެ ދިވެހި ފިލްމް އެދަތުރު. އެއީ އަސްލުގަ ޖިންނިއެއް އުޅޭ ފިލްމެއް. ދެން މުޅި ފިލްމަކީ އަތުން ނަގާފަ އިންނާނެ. ކެމެރާ. ބާކީ ރޫހާނީ ކަންތައް. ރޫހާނީ ކަންތައްތަކެއް. ދެން ކެމެރާމަން އަސްލުގަ ޖިންނިއެއް ގޮތަށް، ކެމެރާގެ ވިއު އެގޮތަށް ދައްކާފަ އިންނާނެ. އެހެން އެއީ ވަރަށް ބުރަކޮށް ކުރެވުނު ވަރަށް ހިތްހަމަޖެހޭ މަސައްކަތެއް. ޔޫއްޕެގެ ފުރަތަމަ ޑައިރެކްޝަން ވެފަ ވަރަށް މަސައްކަތް ކުރެވުނު ފިލްމެއް. ދެން ލަވައެއް ބަލާފިޔާ ހަމަ ފަރިކަން ފެނުނީމަ އަދިވެސް ހަމަ ވަރަށް ރީތި އަޅުގަނޑަށް ޝޫޓް ކޮށްދޭ. ފޭވަރިޓް. ފޭވަރިޓް ލަވަ. އައްޔަ ދެން ހަމަ ވަރަށް އުފާވެއްޖެ އައްޔަ ދިމާވި ހަގީގަތުގަ. އައްޔަ ކުރީގަ ކުރެވުނު މަސައްކަތްތަކުގެ ވާހަކަ ތި ދައްކާލީ. އޭރުގެ ތަރިން ވެސް މިހާރު ޓީވީ ބައްލަވަން ތިބޭނެ. އިނގޭނެ އައްޔަމެން ކޮށްފަ ހުރި މަސައްކަތް ދޯ. މި ވައްޑެ އަހާލާ ހިތްވަނީ މިހާރުގެ ފިލްމީ މަސައްކަތްތައް ކުރިއެރުމަށްޓަކާ އަދި ތަފާތު ގުޒާރާތައް ވެސް އެބަހުރި. ކޮން ކަންތައްތަކެއްބާ ހަގީގަތުގަ ކޮށްދެވޭނެ މީހުން ކުރިއެރުމަށްޓަކާ އައްޔަ ދެކޭ ގޮތުގަ؟ އަސްލު އަޅުގަނޑު ދެކޭ ގޮތުގަ ވެއްޖާމު މިހާރު ފިލްމް އެސޯސިއޭޝަން ވެސް އެބަ އިނދޭ އަޅުގަނޑުމެން ތެރޭގަ. ދެން ކުދިން މި ކެމެރާ ވިޔަސް އެޑިޓިން ވިޔަސް މި ކޯސްތަކެއް ދީގެން ކުދިންނަށް ވާހަކައަކީ އެމީހުންނަށް އެ ބޭނުންވާ ހިދުމަތްތައް ދެވޭވަރުގެ ޕްލެޓްފޯމެއް އިނުމޭ އަޅުގަނޑު ބޭނުންވަނީ އަސްލު. މިހާރު ވެއްޖެޔާމު އެބައެއް ނީނދެ. އަދިވެސް އަޅުގަނޑު ހަމަ މިހާރުވެސް އަޅުގަނޑު ބޭނުންވޭ ބުނަން ހަމަ އެ ކަންތައްތައް ކޮށްދޭށޭ ކޮންމެސް އަޅުގަނޑަށް މިކަން ކުރެވޭނެ ގޮތްތަކެއް. ކުދިން ތަމްރީނު ކުރުމާ މިކަހަލަ ކަންތައްތަކެއް. ފިލްމް އެސޯސިއޭޝަނުން ވިޔަސް އަދި އެންސީއޭން ވިޔަސް އެއީ ދެން އަޅުގަނޑު އެންމެ ބޮޑަށް އެދޭ. އައްޔަ ދެން މިހާރު ނަގަމުންދާ ސީރީޒާ ބެހޭގޮތުން އިތުރު ކަމެއް އެބައޮތްބާ ފާހަގަކޮށްލަން؟ ދެން އަނެއްހެން ގާތްގަނޑަކަށް ހަމަ ބުނެދެވުނީ ދެން މި ސީރީޒް ދެން އަޅުގަނޑު މި ބަލަނީ ސެޕްޓެމްބަރު މަހު 15 ހިސާބުގަ. ދެން މިހާރު 15 އައިސް 15 އައިސް މިއޮތީ މި ހިސާބު ދެން ހަމަ މި ކޮންމެސް އެއްގޮތެއް މިއަށް ނިމިގެން ދާނެ ހަމަ ގައިމުވެސް ބެލުންތެރިންނަށް އިނގޭނެ މިއަށް ވާނެ ގޮތް. އެހެންވީމަ ކޮންމެސް ގޮތަކުން ފެންނާނީ ކޮން ޗެނަލަކުން ކަމެއް ކިހިނެއް އިޝްތިހާރު ވާނެ ދޯ ކޮންމެސް ގޮތަކުން. އިޝްތިހާރު ވާނެ. އަންގާލައްޗޭ އިނގޭ. އާދެ، އާދެ. އޭރުންތާ ފިލްމީ އުދަރެސް ވެސް އޭތި ދޯ ޕްރޮމޯޓް ކޮށްލެވޭނެ. އެހެން. އައްޔަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ޔޫއްޕެ ވެސް ވަރަށް ބޮޑަށް މަރުހަބާ އިނގޭ. ދެން ވައްޑެމެން ފަރާތުން ޔޫއްޕެގެ މަސައްކަތްތައް ހަގީގަތުގަ ތި މި ޕަބްލިކަށް ވެސް ވަރަށް ބޮޑަށް ފުޅާވެގެން ދިޔަ ޗެނަލްއެއް މެދުވެރިކޮށް ވެސް ތި ކުރިއަށް ފެންނަނީތާ ދޯ. އައްޔަ ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދިވެސް އުއްމީދު ކުރަން ހަމަ ކައިރި މުސްތަގުބަލެއްގަ އައްޔަމެން ދިމާވާނެ. ދެން ފިލްމީ އުދަރެސް ޓީމާ އެކީގަ ދޯ. އަބަދުވެސް އަހަރުމެންނާ އެކީގަ އައްޔަމެން ކޮންމެ ގޮތެއް ފިލްމީ އުދަރެސް ކިޔާފިޔާމު ފިލްމީ މީހުން އޭގަ ހިމެނޭނެ ދެއްތޯ. އެހެންވީމަ ހަމަ ތިބޭނީ ވަރަށް ކާރީގަ އަބަދުވެސް. މަދުން ނަމަވެސް އައްޔަމެން މި ދިމާވަންޏާ ހަމަ ވައްޑެމެން ވަރަށް އުފާކުރަން. އެއީ އަބަދުވެސް މަސައްކަތުގަ ދެމިހުންނަ ކަމުގެ އެއީ އަސްލު ގިނަ ބަޔަކަށް މިސާލަކަށް ވާންޖެހޭ ކަމެއް ކަންނޭނގެ އަސްލުގަ ދޯ. އެ މަސައްކަތެއްގަ މިހާރު ކުރިއަރަމުން އައި ވަރަށް މިހާރު މި ކުރި މަސައްކަތް ބެލުންތެރިން މިފަހަރު ހަމަ ގައިމުވެސް ލިބޭނެ އަނެއްކާސް އަޖުމަ ބަލާލަން ދޯ. އާދެ، އާދެ. މިފަހަރު ލިބޭނެ ހަމަ އަނެއްކާސް. އެހެން ހަމަ ވަރަށް ކާމިޔާބު މަސައްކަތަކަށް އެދެން. އާދެ، އާދެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް ފުރުސަތު ދެއްވީތީ.